అల్లం మురబ్బా చేసుకోవడానికి కావాల్సిన పదార్థాలండి చూడండి. అల్లం 1 కప్పు, 1 కప్పు బెల్లం, అలాగే ఇంకో చిన్న కప్పుతోటి పంచదార. ఇప్పుడు తయారు చేసుకుందామండి. ఫస్ట్ ఈ అల్లాన్ని మెత్తగా పేస్ట్ చేసుకుందాం. ఈ కప్పు ఒకటేనండి, సమానంగా ఉంటుంది. సేమ్ ఈ బెల్లం ఇందులో వేస్తే ఇది కూడా సమానమే ఇంగానే ఉంటుంది. కొంచెం పంచదార తగ్గించి తీసుకున్నాను నేను. ఇది మెత్తగా పేస్ట్ చేసుకొని వస్తాను. ఇదిగోండి ఇలాగా నేను మెత్తగా పేస్ట్ చేసుకున్నాను. తర్వాత 1 కప్పు బెల్లం, 1/2 కప్పు పంచదార, 2 యాలకులు. నా దగ్గర యాలకుల పొడి లేదండి, అందుకే నేను యాలకులు ఇలా వేసేస్తున్నాను. కొంచెం వాటర్ వేసుకొని దీన్ని మెత్తగా పేస్ట్ చేసుకొని వస్తానండి. ఇప్పుడు చూడండి, నేను పెనం స్టవ్ మీద పెట్టుకొని స్టవ్ ఆన్ చేసుకొని ఇలాగ లిక్విడ్ చేసాం కదా మనం అల్లంది, ఇందులో వేసాను. ఇప్పుడు కలుపుతూ ఉండాలి. ఇది ఫుల్గా వాటర్ లాగా అయిపోతుందండి. ఇందులో మనం చిటికెడు సాల్ట్ వేస్తున్నానండి. ఇంక ఇలా కలుపుతూ ఉండాలండి. ఇది ఫస్ట్ లిక్విడ్ లాగా అయిపోద్ది, తర్వాత ఇది దగ్గర పడుతుంది. పాకం వచ్చినప్పుడు పాకాన్ని ఎలా చూసుకోవాలో నేను చూపిస్తానండి. అంతవరకు మనం ఇలాగ హై ఫ్లేమ్లో పెట్టుకొని కలుపుతూ ఉండాలి. ఇది ఇలా కలుపుతూనే ఉండాలండి. మంటను నేను తగ్గించాను, సిమ్లో పెట్టుకున్నాను. అల్లం చాలా ఆయుర్వేదిక్ మెడిసిన్లో చాలా ఎక్కువ యూజ్ చేస్తారండి అల్లాన్ని. అల్లంలో చాలా బెనిఫిట్స్ ఉన్నాయి, అవన్నీ నేను చెప్పవసరం లేదు, మీ అందరికీ తెలుసు. ఇలా డైలీ కూడా మనం 1 పీస్ తింటే చాలా మంచిదండి. జలుబు దగ్గు మన దరిదాపులకి కూడా రాకుండా ఉంటుంది. వామిటింగ్ వచ్చిన వాళ్ళకి కూడా బాగా పనిచేస్తుందండి ఇది. బస్సుల్లో అట్లా తిరిగే వాళ్ళు, ఎక్కువ బస్సు పడక వామిటింగ్ అవుతుంది కదా, అలాంటి వాళ్ళందరికీ కూడా ఇది బాగా యూజ్ అవుతుంది. ఒకసారి ట్రై చేయండి ఫ్రెండ్స్. ఇలా కలుపుతూనే ఉండాలి పాకం వచ్చే వరకు. ఇదంతా దగ్గర పడి పాకం వస్తుంది, అప్పటిదాకా ఇది కలుపుకుంటూ ఉండాలి. ఇప్పుడు ఫ్రెండ్స్ కలుపుతూనే ఉన్నాను, ఇంకా పాకం రాలేదు. ఫ్లేమ్ సిమ్లో పెట్టేసుకొని కలుపుకుంటూ ఉండాలి. ఇలా గట్టి పడుతూ ఉంటుందండి. మనం పాకం చెక్ చేసుకుంటూ ఉండాలి, పాకం వచ్చిందా లేదా అనేది. ఒకసారి చూద్దామండి పాకం వచ్చిందో లేదో. ఇలా నేను 1 కప్పులో నీళ్ళు వేసుకున్నాను, కొంచెం ఇది వేస్తున్నాను. ఇంకా రాలేదండి, ఇక విడిపోతుంది చూడండి, ఇంకా రాలేదు. కలుపుతుంటూ ఉండాలి. ఇగో ఫ్రెండ్స్, నేను నెయ్యి ఇలా కలుపుకొని ప్లేట్కి రాసుకొని పెట్టుకున్నాను. ఇప్పుడు పాకం ఎలా రావాలని చెక్ చేసుకుందాం. పాకం చూసారా, ఇది ఎలా మడిస్తే అలా అంటుకోవాలి, ముండలాగా రావాలి గట్టిగా. ఇదిగో చూడండి. మీరు ఇది ప్లేట్లో వేసినప్పుడు గట్టిగా కానీ అయిపోతే మళ్ళీ కూడా కొంచెం నీళ్లు చల్లుకొని మళ్ళీ
ఇది స్టవ్ మీద పెట్టుకొని మళ్ళీ వేడి చేసుకొని అప్పుడు ప్లేట్లో వేసుకుంటే ఏం భయపడాల్సిన పని లేదు, గట్టిగా అయిపోయింది అనేసి. ఇప్పుడు నేను ప్లేట్లోకి వేసేసుకుంటున్నాను. ఇంకోండి ఇలా మనం స్ప్రెడ్ చేసుకోవాలి. అంతనా మనకి ఎంత థిక్నెస్ కావాలో అంత థిక్నెస్ మనం చేసుకోవడమేనండి. ఇలా అంతా చేసుకొని ఇది పూర్తిగా చల్లారాక కొంచెం వేడి ఉందనగానే మనం ఈ చాక్ తోటి ఘాట్లు పెట్టుకుందాం అండి. ఇది చల్లారడానికి పెట్టేద్దామండి. మనం కొంచెం చల్లారాక ఘాట్లు పెట్టుకొని ఉంచుకుందామండి. ఇలాగా మీకు ఎలా కావాలంటే అలా కట్ చేసుకోండి. నేనైతే ఇలా కట్ చేస్తున్నాను. ఇలా ఘాట్లు పెట్టుకొని మనం ఉంచుకుంటే మనం తుంచుకోవడానికి ఈజీగా ఉంటుందండి. ఇంకా వేడిగానే ఉందండి, మళ్ళీ చల్లారితే అసలు కొయ్యలేమని చెప్పి నేను ముందుగానే ఇలా ఘాట్లు పెట్టేసి వదిలేస్తున్నానండి. హ్యాపీ బర్త్డేకి కేక్ కట్ చేసినట్టుందండి నాకు. చూడండి అప్పుడే ఊడొచ్చేస్తుంది. అంతేనండి, ఇలా కట్ చేసుకొని పెట్టుకొని చల్లారాక చక్కగా మొక్కలు తుంచి అప్పుడు చూద్దామండి. చూసారా ఫ్రెండ్స్, ఇప్పుడు కట్ చేద్దాం. చల్లారిపోయింది. ఇలా కొంచెం మనం ఇలా అంటే ప్లేట్కి చాక్ తోటి చక్కగా వచ్చేస్తాయి. చూసారా, చూడండి. ఇలాగే అన్నీ తీసేసుకుందాం. కొంచెం ఇలా అంటుంటే వచ్చేస్తుంది. మీ దగ్గర బటర్ పేపర్ ఉంటే బటర్ పేపర్కి నెయ్యి రాసుకొని బటర్ పేపర్ మీద కూడా వేసుకుంటే ఇంకా ఈజీగా వచ్చేస్తుంది. ఇది ఈజీగానే వచ్చేస్తుంది. డైలీ ఒక పీస్ తింటే చాలా మంచిదండి. ఇది ఇలా అంటే అలా వచ్చేస్తుంది. చూసారండి అల్లం మురబ్బా ఎంత బాగా వచ్చిందో ఒకసారి మీకు చూపిస్తాను. చూడండి, చాలా టేస్టీగా ఉందండి, చాలా బాగుంది. రోజు మార్నింగ్ కానీ ఈవినింగ్ కానీ ఎప్పుడైనా సరే ఒక పీసు తింటే ఆరోగ్యానికి చాలా మంచిదండి. జలుబు, దగ్గు, వికారం, పైత్యం ఇలాంటివి ఏమీ ఉండవు. పిల్లలు పెద్దలు అందరూ తినొచ్చు. అలాగే మీరు కూడా చేసుకొని తినండి. అలాగే నా వీడియో కనుక నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, అలాగే సబ్స్క్రైబ్ చేయండి. పక్కనే మన బెల్ ఐకాన్ కొట్టడం మాత్రం మర్చిపోద్దు. నేను సరిగా చెప్పకపోతే ఏమనుకోవద్దు, నా నోట్లో అల్లం మురబ్బా ఉంది అందువల్ల. ఓకే ఫ్రెండ్స్, బాయ్.